އަޅުގަނޑު މީ ސްޓޭޖް މަތީގަ ލަވަ ކިޔާ އުޅުނު މީހެއް ނޫން، އެއްއިރެއްގަ ވެސް. ސޯދި އުޅުނު މީހެއް ނޫން އިނގޭތޯ. އެހެންވެސް ވަރަށް ކުޑައިރުއްސުރެ ފަށައިގެން މަދްރަސީ ހަޔާތުގަ ވެސް، މަދްރަސާގެ އޭރު ކިޔާނެ އެކި އެކި ހަފްލާތަކުގަ ޖަލްސާތަކުގަ މަދްރަސީ ލަވަ. އަޅުގަނޑު އޭރު ކޮންމެ މަދްރަސާއެއްގަ ވެސް އެ ލަވަ ކިޔުމުގަ އަޅުގަނޑު ބައިވެރިވާން ޖެހޭ. އެހެންވީމަ އެ ހިސާބުން ވާތީ ކޮންމެސް ވަރަކަށް ލަވަ ކިޔުމުގެ ޝައުޤު އަޅުގަނޑުގެ ހުރޭ. ދެން ޤުދުރަތުގެ ނިޔާޔާ އެއްގޮތަށް އަޑު މަޚްރަޖުގެ ކޮންމެސް ވަރެއްގެ ނަސީބެއް ވެސް ލިބިފަ އޮތުމާ އެކުގަ ޝައުޤު އެގޮތަށް އުފެދިގެން. އެހެންނޫނަކަށް ނުހުންނާނެ ދެއްތޯ. ދެން އެހެންނަމަވެސް އެ ފަންނުގަ އެކި އެކި ބައެއް އެ ލަވަ ކިޔާ މީހުން އެ ދިޔަ ގޮތަށް ދާކަށް އަޅުގަނޑަށް ފުރުސަތެއް ނުވެސް ލިބޭ، އަދި ދިޔުމުގެ ޝައުޤެއް ވެސް ނެތް. އެކަމަކު އަޅުގަނޑު މި ހުރި އެއްކަމަށް އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ އަޅުގަނޑު ރާއްޖެތެރޭގަ ގިނައިން އުޅެން ޖެހުނު ކަން. އެއީ މި ހުރިހާ ކަމެއް ވެސް ތަރައްޤީވެގެން ޑިވެލޮޕްވެގެން ބޮޑަށް މި އިންނަނީ މާލޭ ސަރަހައްދުގަ. އެ ލަވަތަކަކީ އަޅުގަނޑު ވެސް އަޅުގަނޑުގެ ރަށުގަ އުޅުނު އިރުގަ ކިޔާތީ، ލަވަ ކިޔާ މީހުން، ފަރިހި ކިޔާ މީހުން ކިޔާތީ އިވުނު އެއްޗިހިތަކެއް، އިވުނު ފަރިހިތަކެއް، ލިޔުނު ލަވަތަކެއް. އެހެންވެ އެގޮތުން އޭތި އަޅުގަނޑަށް އެ ދިވެހިރާއްޖޭގެ އަޑުން އެ ފޮނުވުމުގެ ފުރުސަތު ލިބިގެން ދިޔައީ އެއްފަހަރެއްގަ އެޓޯލްސް މިނިސްޓަރ އޮނަރަބަލް ހަމީދު އުޅުއްވި އިރުގަ ހަމީދު ފިއްލަދޫ ކުރި ޒިޔާރަތެއްގަ. އޭނަގެ ރޭގަނޑުގެ ޕްރޮގްރާމްތައް ނިމިވަޑައިގަތުމާއެކުގަ ދެން އަޅުގަނޑުމެން އެ ތިބި ތިބުމުގަ އެ އަތުރު ވަޑައިގެންނެވި ބޭފުޅުންގެ ތެރޭގަ ހިމެނުނު ބަދުރު ވެސް، އިބްރާހިމް މަނިކު ވެސް، އަލީ އަބްދުﷲ ވެސް. އަނެއްކާ އޮތީ އާދަމް އަބްދުއްރަޙްމާނަކީ އަޅުގަނޑު ވަރަށް ރައްޓެހި ބޭފުޅެއް. އޭނަ ވެސް އެ އަތުރު ހިމެނިވަޑައިގެންނެވި. ދެން އޭގެ ފަހުބައި، އޭގެ ފަހުބައި ބަދަލުވީ މަޖާގަނޑަކަށް އިނގޭތޯ. އެއްގޮތަކަށް ވެސް ދިވެހިރާއްޖޭގެ އަޑު ނޫނީ ޓީވީ މޯލްޑިވްސުން ލަވައެއް ދުރަށް ފޮނުވުމުގެ، އަޑު ފޮނުވުމުގެ ޚިޔާލު ވެސް ވެގެން ކުރި ކަމެއް ނޫން އެއީކީ އިނގޭތޯ. އަދި ހިސާބަކަށް ދާނެ ކަމަކަށް އަޅުގަނޑު ހިތަކަށް ވެސް ނާރާ އިނގޭތޯ. ގަބޫލު ކުރެވިފަ ވެސް ނެތް. މިދެންނެވި ގޮތަށް އެ ރޭގެ ފަހުބައި މި ބުނާ މަޖާގަނޑަށް ބަދަލުވުމުގެ ތެރޭގަ ބަދުރުމެންނަށް އެނގޭ ދެއްތޯ އަޅުގަނޑު. އެހެންތޯ؟ އެބޭފުޅުން ވަރަށް ބޮޑަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންކަމަށް ވާއިރުގަ އުޅޭށޭ ކޮންމެސް ކަހަލަ ގީއްޗެއް ތަޅާލަން. މިހެން ކިޔާފަ އެ މަޖާގަނޑުގެ ތެރޭގަ ދެން ހަމަ ގާތްގަނޑަކަށް މީހުން ނޫޅޭ ފަޅު ގެއެއްގަ ތިބެގެން އެ ރެކޯޑް ކުރި އެއްޗެއް އެއްޗަކީ އިނގޭތޯ. ޖެހި މި ތާރާގެ ކުޅި ބަލަން ދާން، ފެހި މަ މި ލިބާސް ނުލެވުނުތާ ދޯ، ޖެހި މި ތާރާ. ގެ މަ އަތު އޮތް ބައުޅާ، ރިހި ރަނަކު ކުލަ ލޯނަޔާ، މިހުރި ވަރު އަތުގަ މަ ހުއްޓާ، ސޮހިގެން ދިޔަޔޯ އަތުކުރިން ވާ ޖެހި މި ތާރާ. އެއީ އެ ޖެހި މި ތާރާގެ އެއް ކަޑިޔާ އެއް މައިގަނޑު ވެއްޖެ އިނގޭތޯ. މި ވާގޮތަކީ މި ކޮންމެ ފަރިއްސަކީ ވެސް އަޅުގަނޑު މި ރަށުގަ ކިޔާ އުޅޭ ފަރިހި އިނގޭތޯ. އެކަމަކު އެއްޗެހި އަޅުގަނޑެއް ނުދަންނަމު. ދެން ކޮންމެސް އެއްޗެއް ކިޔަން ވީމަ ވީގޮތަކީ އަޅުގަނޑަށް އެރޭ މަޖުބޫރުވީ ކޮންމެސް ވަރަކަށް އެއްޗެހި އެނގޭ މީހުން ކައިރިއަށް ގޮސްގެން ކޮންމެސް ވަރެއްގެ ނޯޓެއް ކޮށްލަން. އެއީ އެ ހިސާބަށް ވެސް އެއްކޮށް ކިޔާލެވުނު ސަބަބަކީ. ކީފަ މަށަށް ރަން ވީ އުފަލުގަ ތީމު ދެބޭނާ ދީނާރު ހާސް މަ ބަހާނަން ކީފަ މަށަށް ރަން. 6 ލައްކަ ޙައްޖުވެރިންގެ މެދުގަ މޮޅު ސަޔެއް މަ ބަހާނަން ކޮޅު މަގު ލޮލަށް ފެނުނިއްޔާ ކީފަ މަށަށް ރަން ވީ އުފަލުގަ ތީމު ދެބޭނާ ދީނާރު ހާސް މަ ބަހާނަން ކީފަ މަށަށް ރަން. އަރިއަތޮޅު ހުރިހާ ރަށްރަށަށް އަރި އިނބިލެއް މަ ބަހާނަން އަރިހަށް މިރޭ ދެވުނިއްޔާ ކީފަ މަށަށް ރަން ވީ އުފަލުގަ ތީމު ދެބޭނާ ދީނާރު ހާސް މަ ބަހާނަން ކީފަ މަށަށް ރަން. އެދުމަކީ ހުސްވެގެން އެ ހަތަރު ފަރިހި ސެޓް ކުރާކަށް ނިމިގެން ނޫނީ އެކަން ކުރީކީ އިނގޭތޯ. ކިޔުނު ވަރަކަށް ކިޔުނީ. ކީ އެއްޗެއް ކިޔުނީ. އެއްގޮތަކަށް ވެސް އޭގަ އިނގޭތޯ ދިވެހިރާއްޖޭގެ އަޑުން ކަހަލަ ތާކުން ފޮނުވުމުގެ އެއްވެސް ޚިޔާލެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެބޭފުޅުންގެ ހުރިހެންނެއް އެކަން ކުރިއިރަކު. އެއްގޮތަކަށް އަޅުގަނޑު ގަބޫލު ނުކުރޭ. ހަމަ ގައިމުވެސް އަޅުގަނޑު ކައިރީ އެއްވެސް ބޭފުޅަކު ވިދާޅުނުވޭ އޭގެ މި އުޅެނީ ދިވެހިރާއްޖޭގެ އަޑު މީތި ފޮނުވާށޭ. ދާފަދަ ކުޅުތިން އިނގޭ ދިރި ސާފު ރަންކިރި ރާކުލަޓީ މާނާ ދެކެ މި. ދާފަދަ ކުޅުތިން އެނގޭ ތިރި ސާފު ރަންގިރި ރާކުލަޓީ މާނާ ދެކެ މޭ. ފައިކުޑަ ދެހުޅަށް މާޔާ ޔާގޫތަކު ކުލައެއް އަރާ. ފައިކުޑަ ދެހުޅަށް މާޔާ ޔާގޫތަކު ކުލައެއް އަރާ. ޔާކީ ނަމުގާ ކަތުނބަޑި ޤާސިމުގެ ސަންފާފުޅަކޯ ތާރީފުވެވޭ. ދާފަދަ ކުޅުތިން އެނގޭ ދިރި ސާފު ރަންގިރި ރާކުލަޓީ މާނާ ދެކެ މޭ. މިހާރު ޒުވާނެކޭ އަދި އަޅުގަނޑު ދަންނަވާނެ އިނގޭތޯ. އެހެންނަމަވެސް މިހާރު ތި އެއްޗެހި ކިޔާ އަޑު އެބަ އިވޭ އިނގޭތޯ. ތި ރާގުތައް، ތިޔަ ލަވަތައް ވެސް ކިޔާ އަޑު އިވޭ. އެކަމަކު ދެން މިހާރު މި ޒަމާނުގެ ބަހުން މި ކިޔާ މޮޑިފައިގެ ބައި ވަރަށް ބޮޑުކޮށް އޮންނަނީ ދެއްތޯ. ވަރަށް ބޮޑަށް ރާގުތައް ބަދަލުވެފަ ހުންނަނީ. ދެން އޭގަ އަޅުގަނޑަށް އަދި ކަމުނުދިޔަސް ކަމުދާ ބަޔަކު އުޅެފާނެ ކަންނޭނގެ ގޮތް ދެއްތޯ. އެހެން ވާތީކީ އަޅުގަނޑަށް އެ ގޮތެއް މާކަ ރީއްޗެކޭ ބުނާކަށް ފަސޭހަ ނޫން.